పోస్ట్ ఇవ్వండి ప్రభుజీ తర్వాత. హరే కృష్ణ. హరే కృష్ణ అండి, అందరికీ ప్రణామాలు. శ్రీ శ్రీ ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున అందరికీ 18 రోజులలో భగవద్గీత అవగాహన క్లాసులకి స్వాగతం. ఈరోజు మనం 13వ అధ్యాయము. ఈ అధ్యాయం పేరు క్షేత్ర క్షేత్రజ్ఞ విభాగ యోగము. ఇది చూద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహ గణలలితా శ్రీ విశాఖాన్వితాంశ్చ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. మనం ఈరోజు 13వ అధ్యాయము క్షేత్ర క్షేత్రజ్ఞ విభాగ యోగము. దీన్నే ప్రకృతి పురుషుడు చైతన్యము అని కూడా అంటారు. ఇప్పటి వరకు మనం కృష్ణుడు ఏంటంటే తన యొక్క విభూతులను చూపించారు 10వ అధ్యాయము, అలాగే 11వ అధ్యాయంలో. అలాగే నిన్న 12వ అధ్యాయం చూసాం. అందులో భగవంతుడికి ఎవరు ప్రియమైన భక్తులు, ఎలా ఉంటే ఆయన ఇష్టపడతారు అది కూడా చెప్పారు. ఏ యోగం ద్వారా తనని త్వరగా చేరుకోవచ్చో మనం చూస్తూ వచ్చాము. భగవద్గీత కనుక మనం 3 పార్టులు చేస్తే, అంటే 3గా విభజిస్తే, అందులో మొదటి 6 అధ్యాయాలు షట్కము అంటారు, 6 అధ్యాయాలని. ఈ 6 అధ్యాయాలు, మొదటి 6 అధ్యాయాలు కర్మయోగము, అంటే కర్మయోగం ద్వారా మనం భగవంతుణ్ణి ఎలా చేరుకోవచ్చు అని చెప్పేది. ఈ చివరి 6 అధ్యాయాలు ఏంటంటే భగవంతుణ్ణి తెలుసుకొని మనం ఏ విధంగా చేరుకోవచ్చు, అంటే భగవంతుని తెలుసుకోవడం అంటే జ్ఞానం తీసుకోవడం, అది ఈ 6 అధ్యాయాలు. మధ్యలో ఉండే 6 అధ్యాయాలు ఏంటంటే భక్తి యోగము. ఇప్పుడు మనం చూడబోయేది ఈ 13వ అధ్యాయం. ఈ చివరి 6 అధ్యాయాలు మనకి జ్ఞానం ఏ విధంగా పరిపూర్ణంగా మనం తెలుసుకోవాలనేవి చెప్తాయి. ఒకసారి భక్తి గురించి మాట్లాడిన తర్వాత మళ్ళీ భగవంతుడి జ్ఞానం గురించి ఎందుకు చెప్తున్నారు అంటే, మనకి భక్తిలో కూడా జ్ఞానం అనేది అవసరం, ముఖ్యమైనది. అంటే తెలుసుకోవాలి, ఎక్కడ ఏది ఎలా ఉండాలి అనేది తెలుసుకోవాలి. అలాగే మనకి రేపు 14వ అధ్యాయంలో కూడా ఆ త్రిగుణాల గురించి, మాయ గురించి కూడా మనం చూస్తాము. కాబట్టి ఈరోజు మనం ఈ 13వ అధ్యాయంలో ఏం చెప్తున్నారు అనేది చూద్దాం. హరే కృష్ణ. నెక్స్ట్ మాతాజీ. నిన్న 12వ అధ్యాయం చెప్పిన తర్వాత అర్జునుడు ఇక్కడ అడుగుతున్నారు. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. అర్జునుడు ఇలా పలికాను, ఓ కేశవ, ప్రకృతి మరియు పురుషుడు అంటే ఆనందించేవాడు గురించి, క్షేత్రము మరియు క్షేత్రమును తెలిసిన వాడి గురించి, అలాగే జ్ఞానము మరియు జ్ఞాన విషయమును గురించి నేను తెలుసుకోవాలని అనుకుంటున్నాను. అలాగే అప్పుడు భగవంతుడు చెప్తున్నారు, ఇదం శ్రీ భగవానువాచ ఇదం శరీరం కౌంతేయ క్షేత్రమిత్యభిధీయతే ఏతద్యో వేత్తి తం ప్రాహుః క్షేత్రజ్ఞ ఇతి తద్విదః.
శ్రీకృష్ణ భగవానుడు పలికెను, ఓ కుంతీ కుమారుడా, ఈ దేహము క్షేత్రమని చెప్పబడుతుంది. ఈ దేహమును తెలిసిన వాడు క్షేత్రజ్ఞుడని చెప్పబడతాడు. ఇది ఏంటనేది నెక్స్ట్ స్లైడ్ చూద్దాము. ఇక్కడ అర్జునుడి యొక్క ప్రశ్న ఏంటి? ప్రకృతి అంటే ఈ భౌతిక ప్రకృతి అనేది ఏమిటి అని. ఇది మనకు ఆల్రెడీ భగవంతుడు అపరా ప్రకృతి మహామాయ గురించి మనం 7వ అధ్యాయంలో చూసాము. అలాగే పురుషుడు అంటే పరమాత్మ గురించి కరెక్ట్గా చెప్పాలి అంటే పురుషుడు అంటే భగవానుడు మాత్రమే, అందుకే అతన్ని పురుషోత్తముడు అని కూడా అంటారు, అంటే పరమాత్మ. అలాగే క్షేత్రము అంటే దేహము, అంటే 24 మూలకాల సమ్మేళనం, అది కూడా ఈ అధ్యాయంలో చూస్తాము. క్షేత్రజ్ఞుడు అంటే దేహాన్ని తెలిసినవాడు, అంటే జీవాత్మ. అంటే ఈ దేహం లోపల ఇద్దరు ఉంటారు, ఒకరు ఆత్మ, ఇంకొకరు పరమాత్మ. అలాగే జ్ఞానం అంటే శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకోవడం, అంటే శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకోవడం. అలాగే 6 జ్ఞాన విషయము అంటే పరమాత్మ. జ్ఞేయం అంటారు. జ్ఞేయము జ్ఞాన విషయము అంటే పరమాత్మను తెలుసుకోవడం మాత్రమే జ్ఞేయం, అంటే నిజమైన జ్ఞాన విషయము. అంటే ఇప్పుడు వీటిలో కూడా మనం ఒక్కొక్క దాని గురించి చూద్దాం. క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత, క్షేత్రజ్ఞయోర్జ్ఞానం యత్తజ్ఞానం మతం మమ. ఓ భరతవంశీయుడా, అన్ని దేహాలలో నేను కూడా క్షేత్రజ్ఞుడని నీవు తెలుసుకొనవలెను. ఈ శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకొనుటయే జ్ఞానం అంటారు. ఇది నా అభిప్రాయం. మనం మతం అంటే ఏంటంటే అభిప్రాయం అనమాట. మతం మమ, నా యొక్క అభిప్రాయం, ఇలా మనకి ఇక్కడ నుంచి చాలా చోట్ల చెప్తూ ఉంటారు. అది మనం ఒక మతము అంటే ఏంటంటే మనం చూసేది కాదు, ఒక రిలీజియన్ లాగా కాదు. మతము అంటే అభిప్రాయం. కాబట్టి ఇక్కడ భగవంతుడు ఏం చెప్తున్నారు? అన్ని దేహాలలో ఆత్మతో పాటు నేను కూడా పరమాత్మ రూపంలో ఉంటాను, అది నువ్వు తెలుసుకోవాలని చెప్తున్నారు. ఇక్కడ మనం ఈ ఫోటోలో చూస్తే అతను ఒక జీవాత్మ, అంటే ఒక మనిషి సిగరెట్ తాగుతూ ఉన్నాడు. అలాగే సిగరెట్ తాగుతూ ఒక మహిళతో ఫోన్లో మాట్లాడుతూ ఉన్నాడు. అతను ఏంటంటే మేల్కొని ఉన్నారు, అంటే జాగృతి అంటాం కదా, మనం ఎప్పుడు కూడా మెలుగుని ఉంటే అది జాగృతి స్టేజ్ అన్నమాట. ఇందులో ఏంటంటే జీవుడికి తెలుసు అతను ధూమపానం చేస్తున్నాడు, మహిళతో మాట్లాడుతున్నాడు. అలాగే పరమాత్మకు కూడా తెలుసు అక్కడ ఏం జరుగుతుంది అనేది. నెక్స్ట్ దాని కింద ఉన్న 2వ ఫోటోలో చూస్తే అతను స్వప్నావస్థ, అంటే అతను నిద్రపోయారు కానీ పరిపూర్ణంగా నిద్రపోలేదు, అంటే నిద్రలోకి జారుకుంటూ ఉన్నాడు అని చెప్తూ ఉంటాం కదా, ఆ స్టేజ్. అతని శరీరం మాత్రం నిద్రిస్తుంది, మనసు మాత్రం పనిచేస్తూ ఉంది. అప్పుడేం జరుగుతుంది? అతనికి అయితే తెలియదు, కానీ పరమాత్మకు మాత్రం తెలుసు అతనికి ఏమేమి కళ్ళు వస్తున్నాయి. అతను ధనం గురించి ఆలోచిస్తున్నాడు, మహిళ గురించి కూడా ఆలోచిస్తున్నాడు. మనం ఆ ఫోటోలో చూస్తే పక్కన ఒక డబ్బు, ఒక మహిళ, ఇంకా వేరే వేరే వస్తువులు ఉన్నాయి, అంటే వాటి గురించి అతను ఆలోచిస్తూ ఉన్నాడు. అలాగే దాని కింద ఉన్న 3వ ఫోటో చూస్తే సుషుప్త అనే స్టేజ్ అన్నమాట. అంటే మొత్తం జీవుడు మనసు కూడా సంపూర్ణంగా నిద్రిస్తూ ఉంది, గాఢమైన నిద్ర. కానీ ఇలాంటి సమయంలో కూడా పరమాత్ముడికి మొత్తం తెలుసు ఏం జరుగుతుందో అని మనం చూస్తాము. ఉదాహరణకి ఏంటంటే ఒక రైతు ఉన్నాడు, ఆ రైతుకి తన పొలంలో ఏం జరుగుతుందో, అంటే ఆ పొలం గురించి మాత్రమే తెలుస్తుంది, తనకి ఎంత భూమి ఉంది, అందులో ఏం పండిస్తున్నాడు అని. కానీ ఆ రాజ్యాన్ని పాలించే రాజు ఉంటాడు, మొత్తం ఎన్ని ఎకరాల భూమి ఉంది ఆ ఊరిలో, అలాగే ఎంత భూమిలో ఏ ఏ పంటలు పండిస్తున్నారు అనేది కూడా అతనికి ఇన్ఫర్మేషన్ అనేది మొత్తం తెలుసు అనమాట. అదేవిధంగా జీవాత్మకేమో తన దేహం గురించి మాత్రమే తెలుస్తుంది, కానీ భగవంతుడికి అన్ని దేహాల గురించి కూడా తెలిసి ఉంటుంది అని ఇక్కడ చూస్తాం. తక్షేత్రం యచ్చ యాదృక్ష యద్వికార్యతశ్చ యత్ సచయో యత్ప్రభావశ్చ తత్సమాసేన మే శృణు. ఇప్పుడు క్షేత్రము అది ఏర్పాటు చేయబడు విధము, దానిలోని మార్పులు, అది ఎక్కడి నుండి ఉత్పత్తి అయింది, క్షేత్రము తెలిసిన వాడు ఎవరు, అతని ప్రభావాలు ఏమిటో అను విషయాల వర్ణను వినుము. ఇక్కడ ఏంటంటే ఇక్కడ ఏదైతే ఒక చెట్టు ఉందో ఆ చెట్టు మీద 2 పక్షులు ఉన్నాయన్నమాట. ఒక పక్షి అంటే జీవాత్మ అని మనం తెలుసుకుంటే, ఈ జీవాత్మ ఏంటంటే ఆ వృక్షంలో ఉండే పళ్ళని తింటూ ఉంటుంది.
కొన్ని పళ్ళేమో చేదుగా ఉంటాయి, కొన్ని వగరుగా ఉంటాయి, కొన్ని తియ్యగా ఉంటాయి, కొన్ని పుల్లగా ఉంటాయి. అది తింటూ ఉంటుంది. కానీ రెండవ పక్షి అంటే పరమాత్మ అనమాట. అది జస్ట్ సాక్షిభూతుల్లాగా చూస్తూ ఉంటుంది. అంటే ఏమేమి కర్మలు చేస్తుంది, అంటే ఏ ఏ ఫలాలని ఆరగిస్తూ ఉంది, దానివల్ల నెక్స్ట్ ఆ ఫలితాలనేవి ఏవి వస్తూ ఉంది అనేది. అంటే పరమాత్మ ఏంటంటే మనల్ని చూస్తూ ఉంటాడు. మనం ఎటువంటి కర్మలు చేస్తూ ఉన్నాము, వాటికి ఫలాలనేవి, వాటికి సంబంధించిన ఫలాలనేవి మనకి వస్తూ ఉంటాయి. అలాగే మనకి పరమాత్మ అప్పుడప్పుడు కూడా మనకి ఇన్ఫర్మేషన్, అంటే ఇలా ఇది మనం చెప్తూ ఉంటాం కదా, ఇది కరెక్ట్ కాదేమో, ఇది మనం ఇంకొకరికి అపకారం చేస్తున్నామేమో అని అట్లా అప్పుడప్పుడు డైరెక్షన్స్ కూడా ఇస్తూ ఉంటారు. నెక్స్ట్ మంత్ ఋషిభిర్బహుధా గీతం ఛందోభిర్వివిధై పృథక్ బ్రహ్మసూత్రపదైశ్చైవ హేతుమద్భిర్వినిశ్చితై. క్షేత్రజ్ఞుని గురించిన జ్ఞానము వివిధ వేద గ్రంథాలలో పలువురు ఋషులచే వివరించబడింది. ఎన్నో వేద సూత్రాలలో ప్రత్యేకంగా బ్రహ్మసూత్రంలో ఇది సహేతుకంగా మరియు హేతుబద్ధకంగా వివరించబడింది. అంటే క్షేత్రం అంటే ఏంటి? దేహం. మరియు ఆ క్షేత్రం గురించి తెలిసిన వాడు జీవాత్మ. మరియు పరమాత్మ గురించి తెలుసుకోవడానికి వేదాంత సూత్రాల్లో వివరించబడింది అని ఇక్కడ ఆ వేదాలంటే ముఖ్యంగా ఏంటంటే బ్రహ్మసూత్రాలని చెప్తున్నారు. మనకి మీరు ఈ యొక్క భాష్యంలో కనుక చూస్తే, బుక్ ఉన్న వాళ్ళు అలాగే పీడిఎఫ్ పంపించారు మీకు, అందులో కనుక చూస్తే మీకు దీని వివరణ చాలా గొప్పగా ఇచ్చారనమాట. అన్నిటికంటే దిగువ స్టేజ్లో ఉండే వాళ్ళు ఏంటంటే వాళ్ళు ఏం ఆలోచిస్తారు, ఈ రోజుకి మనకి ఇప్పుడు ఈ పూటకి భోజనం లభించిందా లేదా. దీన్ని పంచకోశ అంటారు. ఇది మనం ఒక్కొక్క స్టేజ్, అంటే 5 స్టేజ్లు ఉంటాయి, అవి చూడొచ్చు. అంటే ముందు మనకి మన యొక్క భోజనం లభించిందా, అలాగే మనం మన యొక్క ఇంద్రియాల గురించి మాత్రమే ఆలోచిస్తూ ఉంటాం. ఇంద్రియ తృప్తి తప్పించి ఇంకేమి అవసరం లేదు అనేది అనుకుంటాం. ఇదేంటంటే అన్నమయ స్టేజ్ అంటారు. దీని నెక్స్ట్ స్టేజ్ అంటే దీని కొంచెం పైన ఉండేది ప్రాణమయ స్టేజ్. ఇదేంటంటే వాళ్ళకి ఈ రోజు తిండి ఒకటి దొరికితే చాలదు, మన ప్రాణాలను కూడా కాపాడుకోవాలి, ఇల్లు అనేది మనకు ఒకటి ఉండాలి, అట్లా ఇంకొంచెం అడ్వాన్స్గా ఆలోచిస్తారు. వీళ్ళేంటంటే నలుగురితో కూడా కలిసిమెలిసి ఉంటూ ఉంటారు, మనసుతో కలిపి పనిచేస్తూ ఉంటారు. దీని తర్వాత ఏంటంటే జ్ఞానమయ, దీన్నే మనోమయ అని కూడా అంటారు. వీళ్ళు ఏంటంటే వాళ్ళ యొక్క బుద్ధిని ఉపయోగిస్తారు, బాగా పుస్తకాలు చదవడము, చదివి నలుగురికి నేర్పిస్తూ ఉండడము, ఇట్లా చేపిస్తూ ఉంటారు. కానీ వీరికి ఏంటంటే వాళ్ళే గొప్పవాళ్ళు అనే ఆనందంలో ఉండి అక్కడే ఆగిపోతారు. తర్వాత స్టేజ్కి వీళ్ళు వెళ్ళరనమాట. అంటే ఎవరికి ఏమి ఇవ్వాలో, ఎవరికి ఏమి ఇవ్వకూడదు, అంటే దానాలు అవ్వచ్చు, లేకపోతే జ్ఞానం అవ్వచ్చు, ఇవి వీళ్ళకి తెలియదు. ఇక్కడ వరకు వచ్చిన దానికి వాళ్ళు గర్వంతో ఉంటూ ఉంటారు. తర్వాత దానిపైన వచ్చేది 4th స్టేజ్, అంటే ఇంకొంచెం అడ్వాన్స్ పైన ఉండేది విజ్ఞానమయ. అంటే నేను ఈ శరీరాన్ని కాదు, ఆత్మని వీళ్ళు తెలుసుకుని ఉంటారనమాట. అదే విజ్ఞానం. సైన్స్ అంటే నిజమైన జ్ఞానం కాదు, అది స్కిల్ మాత్రమే. మనకి భగవంతుడికి మధ్యన ఉన్న సంబంధం గురించి తెలిపేది ఒక్కటే నిజమైన విజ్ఞానం, అంటే భగవంతుడు ఎవరు అని. అలాగే ఇది ఎప్పుడు అయితే తెలుసుకుంటారో ఈ యొక్క ఆత్మ పరమాత్మ జ్ఞానాన్ని, వాళ్ళు ఆనందమయ అనే స్టేజ్కి వెళ్తారు. అంటే భగవంతునితో ప్రేమను కోరుతూ ఆనందంగా ఉంటారు. ఎప్పుడైతే ఆ విజ్ఞానమయ అనే స్టేజ్కి వచ్చారో వాళ్ళు తప్పనిసరిగా ఆనందమయ అనే దశని చేరుకుంటారు. అంటే ఇప్పుడు కాకపోతే కొంతకాలానికైనా ఈ విజ్ఞానమయ అంటే 4వ స్టేజ్కి ఎవరైతే వచ్చారో వాళ్ళు ఆనందమయ, అంటే ఆనందంగా ఉండడం, ఎల్లప్పుడు కూడా భగవంతునితో ప్రేమతో ఉంటూ ఆనందంగా ఉండడం. కానీ జ్ఞానమయ వరకు వచ్చిన వాళ్ళు మళ్ళీ ప్రాణమయకు లేకపోతే అన్నమయకు డౌన్ఫాల్ అయ్యి, అంటే పతనం చెందే అవకాశం ఉంది. ఇలా మనం ఏంటంటే ఈ యొక్క పంచకోశము అనేది అలా చూస్తూ ఉంటాము. ఎగ్జాంపుల్గా ఒక దొంగ ఉంటాడు, అతనికి ఏంటంటే జస్ట్ అన్నమయ స్టేజ్, అంటే ఆ పూటకి ఆ దొంగతనం చేయడం, దాంతో తిని సుఖపడాలని చూడడం. కానీ పోలీసులు తీసుకెళ్తారు, అలాగే రేప్స్, మర్డర్స్, దొంగతనాలు ఇటువంటి చేసే వాళ్ళంతా ఏంటంటే వీళ్ళంతా వాళ్ళ యొక్క ఇంద్రియ భోగం కోసం మాత్రమే పనులు చేస్తూ ఉంటారు. వాళ్ళు ఈ అన్నమయ ప్రాణమయ వీటిలోనే ఆగిపోతూ ఉంటారు. మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకం చ పంచచేంద్రియ గోచరాః ఇచ్ఛాద్వేష సుఖం దుఃఖం సంఘాతశ్చేతనాధృతిః ఏతత్ క్షేత్రం సమాసేన సవికారముదాహృతం. పంచమహాభూతాలు, మిథ్యాహంకారము,
బుద్ధి, అవ్యక్తము, దశ ఇంద్రియములు అంటే 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, మనసు మరియు 5 ఇంద్రియ గ్రాహ్య విషయములు అంటే కోరిక, ద్వేషము, సుఖము, దుఃఖము, మొత్తం జీవ లక్షణాలు మరియు నమ్మకాలు ఇవన్నీ సంగ్రహముగా క్షేత్రముగాను దాని అంత ప్రక్రియలుగాను భావించబడినాయి. నెక్స్ట్ మాతాజీ. ఇక్కడ మనం చూస్తే దాని యొక్క వివరణ అన్నమాట. మన దేహంలో ఉండే 24 మూలకాలు ఏవి? మన దేహము పంచమహాభూతాలు అంటే భూమి, నీరు, అగ్ని, వాయువు మరియు ఆకాశం అనే ఈ పంచమహాభూతాలతో ఉంటుంది. అందులో జ్ఞానేంద్రియాలు ఏవి? చెవులు, కళ్ళు, నాలుక, చర్మము మరియు ముక్కు అన్నమాట. అలాగే కర్మేంద్రియాలు అంటే మనం వేటితో పనులు చేస్తూ ఉంటాము? కంఠము, చేతులు, కాళ్ళు, జననాంగములు మరియు గుదము. అలాగే ఇంద్రియార్థాలు వాటి వల్ల వచ్చేది అంటే భూమి నుంచి గంధం వస్తుంది, నీరు నుంచి రుచి వస్తుంది, అగ్ని నుంచి రూపం వస్తుంది, వాయువు నుంచి స్పర్శ వస్తుంది, అలాగే ఆకాశం నుంచి శబ్దం. అలాగే మనకి సూక్ష్మ దేహం అని చెప్తాం కదా, మనసు, బుద్ధి, అహంకారం. ఈ మహత్తత్వం కలిపి మొత్తం అంటే మహత్తత్వం అంటేనేమో ప్రకృతి భౌతిక శక్తి యొక్క ఆదిమ స్వరూపం అంటే ప్రకృతి అనేది ఈ మహత్తత్వంగా చెప్తారు. మొత్తం కలిపి ఈ 24 మూలకాలు. ఈ 8 నుంచి 12 ఈ శ్లోకాల్లో ఏం చెప్తున్నారు? వినయము, గర్వం లేకపోవడం, అహింస, ఓర్పు, సరళత, మంచి ఆధ్యాత్మిక గురువును ఆశ్రయించుట, పరిశుభ్రత, స్థిరత్వము, ఆత్మ నిగ్రహము, ఇంద్రియ భోగ వస్తువులను త్యజించడము, మిథ్యాహంకారము లేకపోవడము, జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించడము, నిర్లిప్తత, పిల్లలు, భార్య, ఇల్లు మొదలైన వాటి బంధం నుండి విముక్తి, సుఖదుఖ సందర్భాలలో సమచిత్తము, నా ఎడ నిరంతరమైన విశుద్ధ భక్తి, ఏకాంత ప్రదేశంలో నివసించాలని కోరుకోవడము, జనసామాన్యం పట్ల విరక్తి, స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యతను అంగీకరించడము మరియు పరతత్వపు తాత్విక శోధన ఇవన్నీ జ్ఞానం. వీటికి అన్యమైనది ఏదైనా అజ్ఞానం. అంటే ఇప్పుడు ఈ పైన చెప్పిన విషయాలు ఏవైతే ఉన్నాయో వాటన్నింటినీ మనం ఎవరైతే తెలుసుకున్నారో వాళ్ళు దాని నిజమైన జ్ఞానాన్ని తెలుసుకున్నారు. అంటే అది నిజమైన జ్ఞానం. వీటికి అన్యమైనది అంటే అవి కాకుండా ఏదైనా ఉంది అంటే అది అజ్ఞానం అని చెప్తున్నారు. అంటే వినయం అంటే నేను గొప్పవాడిని అనే అహంకారం ఉండకూడదు, అది నిజమైన వినయము. శౌచము అంటే బాహ్యంగా స్నానం చేస్తూ ఉంటాం మనం రోజు కూడా, కానీ అంతరంగా కూడా భగవంతుని యొక్క నామాన్ని మనం స్మరిస్తూ ఉండడం, జపిస్తూ ఉండడం, కీర్తిస్తూ ఉండడం ఇటువంటివి చేస్తే మనం అంతరంగా కూడా రోజు స్నానం చేస్తున్నట్లు అనమాట. అలాగే స్థిరత్వము, ఈ భక్తియుక్త మార్గంలో స్థిరంగా ఉండడము. ఇట్లా ఈ యొక్క సంతానము, భార్య, గృహము అనేవి ఒక దశ వరకు మనకి అవసరం అవుతాయి. వాటిని మనం అంతవరకు యూజ్ చేసుకుంటూ ఉండాలి. మన ధర్మం కాబట్టి దాన్ని నిర్వర్తించాలి. కానీ అన్ని బాధ్యతలు తీరినా కూడా ఇంకా వాటి యొక్క అటాచ్మెంట్స్ అంటే వాటి యొక్క బంధనంలో చిక్కుకొని ఉండకూడదు. అలా అని మనం తల్లిదండ్రులను తీసుకెళ్లి వృద్ధాశ్రమాల్లో పడేయడము, వాళ్ళని అట్లా విడిచిపెట్టేయడము, నాకు సంబంధం లేదని ఇట్లా అవి చేయడం తప్పు. అటువంటిది ఏంటంటే నరకానికి దారి తీస్తుంది. ఇది మనకి 16, 17 అధ్యాయాల్లో కూడా మనం చూస్తాము. అలాగే జన్మ మృత్యు జరా వ్యాధి, అది నిజమైన బంధనం అని తెలుసుకోవాలి. నిజమైన బంధనం ఏంటి? మళ్ళీ పుట్టడం, మళ్ళీ మరణించడం, మళ్ళీ పుట్టడం, మళ్ళీ మరణించడం, మధ్యలో ముసలితనము, వ్యాధులు రావడం, ఇది నిజమైన మనకి బంధనం అనమాట. అట్లాగే అనాసక్తి, అవసరం లేని వాటిపైన ఆసక్తి పెంచుకోకూడదు. అలాగే విశుద్ధమైన భక్తి అంటే అనన్యమైన భక్తి. నవవిధ భక్తి మనం చూసాం: శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మ నివేదం, వీటిలో ఏదో ఒకటి మనం చేయగలడానికి ప్రయత్నం చేయడం. అలాగే ఏకాంత ప్రదేశంలో ఉండడం. ఏకాంత ప్రదేశంలో అంటే ఇల్లు వదిలేసి ఎటో వెళ్ళిపోవడం కాదు, మనం భక్తులతో ఉండడం. ఎందుకంటే భక్తులతో ఉంటే వాళ్ళు ఎప్పుడు కూడా మనం చూసాము తుష్యంతిచ రమంతిచ, వాళ్ళు ఎప్పుడు కూడా భగవంతుని యొక్క వాటి గురించి, విషయాల గురించి మాట్లాడుతూ ఉంటారు. ఈ యొక్క భౌతికమైన విషయాల గురించి, వీటి అంటే సపోజ్ సీరియల్స్ గురించనో, సినిమాల గురించనో, స్పోర్ట్స్ అనో, రాజకీయాలనో వీటి గురించి ఎక్కువ మాట్లాడరు. అవి ఎంతవరకు అంతవరకే. అట్లా ఉండాలి. అలాగే స్వీయ సాక్షాత్కారం, అథాతో బ్రహ్మ జిజ్ఞాస అంటూ ఉంటారు. అంటే నేనెవరిని, పరమాత్మ ఎవరు, మా మధ్యన సంబంధం ఏంటని తెలుసుకోవడం. అలాగే తాత్విక అన్వేషణ, తత్వం గురించి తెలుసుకోవాలనుకునే వాళ్ళు, ఇవన్నీ కూడా జ్ఞానం అని చెప్తున్నారు. ఈ విధంగా చూస్తే మనకి ఈ స్కూల్స్లో, కాలేజెస్లో చెప్పేది మామూలుగా జ్ఞానం అని కాదు. అదేంటంటే మనం డబ్బు ఎలా సంపాదించాలి, ఇంకా కొంత సంఘంలో మనం గౌరవంగా ఎలా ఉండాలి అనేవి ఎక్కువగా అక్కడ నేర్పుతూ ఉంటారు. అది మనం నేర్చుకుంటూ ఉంటాము. హరే కృష్ణ. జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వామృతమశ్నుతే అనాదిమత్పరం బ్రహ్మ
నసన్ నసత్తన్నా సదుచ్యతే. దేనిని తెలుసుకోవడం ద్వారా నీవు అమృతత్వమును చవి చూస్తావో అట్టి దానిని నేను వివరిస్తాను. ఆది లేనిది, నాకు అధీనమైనది అయిన బ్రహ్మము ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణములకు అతీతముగా ఉంటుంది. అంటే నువ్వు దేన్ని తెలుసుకుంటే అమృతత్వం అంటే నాశనం లేనిది ఉందో అట్టి దాన్ని నేను వివరిస్తానని చెప్తున్నారు. అలాగే ఆ బ్రహ్మం ఏంటంటే ఈ భౌతిక ప్రపంచం యొక్క కార్యాచరణలకు అతీతంగా ఉంటుంది. మనం ఈ భౌతిక దాంట్లో చేసే వాటికి అది అతీతంగా ఉంటుంది అనమాట. నెక్స్ట్ మాట. సర్వతః పాణిపాదం తత్ సర్వతోక్షిశిరోముఖం సర్వతశ్రుతిమల్లోకే సర్వమావృత్య తిష్ఠతి. సర్వత్రా ఆయన చేతులు, పాదములు, కన్నులు, శిరస్సులు, ముఖములు మరియు చెవులు ఉన్నాయి. ఈ విధంగా పరమాత్మ జగత్తు అంతా ఆవరించి ఉండును. మనం నిన్న విశ్వరూప సందర్శన యోగం కూడా చూసాము. అలాగే మళ్ళీ ఇక్కడ ఇంకా కూడా చెప్తున్నారు. ఆయన యొక్క చేతులు, పాదాలు, కన్నులు, శిరస్సులు ఇవంతా కూడా జగత్ అంతా కూడా ఆవరించి ఉన్నాయి. నెక్స్ట్ మాట. సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. పరమాత్ముడు అన్ని ఇంద్రియాలకు అసలు మూలం అయినప్పటికీ అతను ఇంద్రియ రహితుడు. అంటే ఈ పరమాత్ముడు అన్ని ఇంద్రియాలకు మూలం ఆయన నుంచే మనకి అవన్నీ కూడా రావడం జరిగింది. కానీ ఆయన ఏంటంటే ఇంద్రియ రహితుడు అని చెప్తున్నారు. అంటే ఆయన ఆ ఇంద్రియాలకి అతీతంగా ఉంటాడు. అన్నింటినీ సంరక్షించి పోషించేవాడు అతను అనాసక్తుడు. దేని మీద అతనికి ఆసక్తి అనేది లేదు. ప్రకృతి యొక్క 3 గుణములకు అతీతుడు మరియు అదే సమయంలో ప్రకృతి త్రిగుణములకు ఆయనే ప్రభువు. మనం అనుకుంటాం కళ్ళ వల్ల అన్ని చూస్తున్నాము అని, కానీ భగవంతుడు ఒకవేళ అక్కడ ఈ సూర్య రశ్మి అయి ఉండొచ్చు, ఒక లైట్ అనేది కనుక పడకపోతే మనకి ఆ వస్తువు అనేది కనపడదు. మనకు కళ్ళు ఉన్నా సరే మనకి కనిపించదు. ప్రతి ఒక్క ఇంద్రియానికి మూలం ఎవరు అంటే భగవంతుడే. అలాగే ఈ ప్రకృతి త్రిగుణాలకు కూడా ఆయనే ప్రభువు. ఈ త్రిగుణాల గురించి మనకి రేపటి అధ్యాయంలో వస్తుంది, చాలా బాగుంటుంది, అది రేపు చూద్దాము. హరే కృష్ణ. బహిరంతశ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తదవిజ్ఞేయం దూరస్థం చాంతికే చ తత్. పరమపురుషుడు కదిలే మరియు కదలలేని ప్రతి జీవుని బయట అలాగే లోపల ఉంటాడు. అతి సూక్ష్మంగా ఉన్నందున అతను చూడడానికి లేదా తెలుసుకోవడానికి భౌతిక ఇంద్రియాల శక్తికి మించిన వాడు. చాలా దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ దగ్గరలో కూడా ఉన్నాడు. అంటే చాలా దూరంలో అంటే మనకి ఎక్కడో నిన్న మనం చూసాము గోలోక చాటు, ఎక్కడో గోలోక బృందావనం ఉంది. అలాగే మన యొక్క హృదయంలో ప్రతి ఒక్కరి హృదయంలో పరమాత్మ రూపంలో మనందరికీ చాలా దగ్గరలో కూడా ఉన్నారు. విశ్వరూపంలో కూడా చూసాము. సర్వము కూడా అతనే అయి ఉన్నాడు. కదలనివి ప్రతి ఒక్క జీవిలో కూడా. హరే కృష్ణ. అవిభక్తం చ భూతేషు విభక్తమివ చ స్థితం భూతభర్తృ చ తజ్ఞేయం గ్రసిష్ణు ప్రభవిష్ణు చ. ఆయన విభజించుటకు వీలు లేనివాడు, ఆయన సర్వప్రాణులలో వేరువేరుగా కనిపిస్తూ ఉంటాడు. ఆ పరమేశ్వరుడే సమస్త భూతములకు అంటే ప్రాణులకు సంరక్షకుడు, పోషకుడు, లయకారుడు. అంటే సృష్టించేది ఆయనే, పోషించేది ఆయనే, లయం చేసేది కూడా ఆయనే. అందుకే ఆయన్ని సృష్టికర్తగా మనం తెలుసుకోవాలి. ఎలా అయితే సూర్యుడు ఒక్కడే ఉన్నాడో అందరికీ వెలుగు పంచుతున్నాడు, అలాగే భగవంతుడు ఒక్కడే, కానీ అందరినీ కూడా సృష్టిస్తాడు, పోషిస్తాడు, లయం చేస్తూ ఉంటాడు. జ్యోతిషామపి తజ్జ్యోతిః తమసః పరముచ్యతే జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య విష్ఠితం. అతడే సమస్త తేజోపూర్ణ పదార్థాలలో కాంతి మూలము, అజ్ఞానాంధకారానికి అతీతుడు, అవ్యక్తుడు, జ్ఞానంతో తెలుసుకోదగ్గవాడు, జ్ఞానంతో పొందదగ్గవాడు అయి అందరి హృదయంలో అధిష్ఠించి ఉన్నాడు. అందరి హృదయాల్లో అంటే పరమాత్మ రూపంలో. మనం 2వ అధ్యాయంలో చూసాము, ఒక చెట్టు మీద, ఇందాక కూడా చూసాము కదా, ఒక చెట్టు మీద 2 పక్షులు ఉంటాయి మన హృదయంలో. అలాగే ఆత్మ పరమాత్మ రూపంలో ఇద్దరు ఉంటారు. ఒక పక్షి ఏమో ఆ పళ్ళను తీసుకుంటూ ఉంటుంది, ఇంకొక పక్షి ఏమో చూస్తూ ఉంటుంది. మొదటి పక్షి తినే పళ్ళు కొన్ని తీయగా ఉంటాయి, కొన్ని పుల్లగా ఉంటాయి. ఇలా ఆనందం వచ్చినప్పుడు స్వీకరిస్తూ ఉంటాం, తీయగా ఉంటాయి. కొన్ని కష్టాలు అంటే బాధలు వస్తూ ఉంటాయి, అవి ఏంటంటే కొంచెం మనకి వగరుగా ఉన్న పళ్ళు లాగా అనమాట. కానీ పరమాత్మ అప్పుడప్పుడు మనకి సిగ్నల్స్ ఇస్తూ ఉంటారు, ఇది వద్దు, ఇది చేయకూడదు, ఇది వికర్మ అంటే వేదాలకి విరుద్ధంగా ఉండేది చేయడం. అంటే ఇది కరెక్ట్ కాదు, రూల్స్ ఏవైతే ఉన్నాయో వాటిని అతిక్రమించేస్తూ ఉంటాం. మనకు తెలుస్తూ ఉంటుంది,
మనకు అందుకే అంటూ ఉంటారు, నిజంగా నువ్వు నీ పరమాత్మ సాక్షిగా చెప్పు, నీ ఆత్మ సాక్షిగా చెప్పు అని. ఎందుకంటే మనకి తెలుసు ఉంటుంది మనం తప్పు చేస్తున్నాము అని, ఇలా చేయకూడదు అని. కానీ మనం చేసేస్తూ ఉంటాము. అంటే అలా సిగ్నల్స్ ఇస్తూ ఉంటారు మనకి. మనం కొన్నిసార్లు ఆ సిగ్నల్స్ని కూడా విస్మరించేసి మనం వికర్మలు చేయడం వల్ల, లేకపోతే ఏదో ఒక పుణ్యకార్యాలు చేస్తే ఏదో ఒక ఫలితం వస్తుంది కదా అని చేస్తూ ఉండడం వల్ల మనం ఆ కర్మ బంధనములు అనేది చిక్కుకొని ఉంటాము. కానీ భగవంతుడికి అజ్ఞానం అనేది లేదు. ఆ అజ్ఞానానికి ఆయన అతీతుడు. ఆ జ్ఞానంతో మనం తెలుసుకోదగ్గవాడు కూడా ఆయనే. అందరి హృదయాల్లో ఆయన పరమాత్మ రూపంలో ఉన్నారు. హరే కృష్ణ. ఇది క్షేత్రం తథా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః మద్భక్త ఏతద్విజ్ఞాయ మద్భావాయోపపద్యతే. ఈ విధముగా క్షేత్రము, జ్ఞానము మరియు జ్ఞాన విషయమును నేను సంగ్రహంగా తెలియజేశాను. కేవలము నా భక్తులు మాత్రమే దీనిని యథార్థంగా అర్థం చేసుకోగలరు. అలా చేసిన పిదప వారు నా దివ్య స్వభావనే పొందుతారు. ఎలా అయితే ఆ పరీక్షిత్ మహారాజు 7 రోజులు వింటూ ఉన్నారో, సుఖదేవ గోస్వామి చెప్తూ ఉంటే, అలా ఈ జ్ఞానాన్ని వాళ్ళు, అంటే ఆత్మ అంటే ఏమిటి, పరమాత్మను తెలుసుకోవడం ఎలా అని మనకి ఇప్పుడు ఈ ఇన్ని శ్లోకాల్లో చెప్తూ వచ్చారు. ఈ భౌతిక యొక్క దేహం ఎలా ఏర్పడుతుంది, దేహంలో ఉండే ఆత్మ ఏం చేస్తూ ఉంటుంది, అలాగే పరమాత్మ ఏం చేస్తూ ఉంటారు, ఇదంతా కూడా మనకి ఇంతవరకు చెప్పారు. జ్ఞానం అంటే నిజమైన జ్ఞానము, ఆ 20 యొక్క అన్ని అంశాలు చెప్పారనమాట. కొన్ని అంశాలు చెప్పారు, అది నిజమైన జ్ఞానం. ఇలా ఆ జ్ఞాన గమ్యం ఏమిటంటే భగవంతుని తెలుసుకోవడం. హరే కృష్ణ. ప్రకృతిం పురుషం చైవ విద్యనాదీవుభావపి వికారాంశ గుణాంశైవ విధి ప్రకృతి సంభవాన్. భౌతిక ప్రకృతి, జీవులు రెండూ కూడా అనాది అయినవి. అంటే ఈ భౌతిక ప్రకృతి అలాగే జీవులు రెండు కూడా సనాతనమైనవి. అవి వస్తూ ఉంటేవి, మళ్ళీ అవ్యక్తం వ్యక్తం అవుతూ ఉంటాయి అన్నమాట. వాటి మార్పులు, భౌతిక గుణములు కూడా భౌతిక ప్రకృతి నుండి పుట్టినవి. ఆ భౌతికమైన గుణాలు కూడా, ఆ త్రిగుణాలు కూడా ఈ భౌతిక ప్రకృతి నుండి పుట్టినవి. హరే కృష్ణ. కార్యకారణ కర్తృత్వే హేతు ప్రకృతిరుచ్యతే పురుషస్సు సుఖ దుఃఖానాం భోక్తృత్వే హేతురుచ్యతే. సమస్త భౌతిక కార్యములన్నింటికి ప్రకృతియే కారణము. మనం 3వ అధ్యాయంలో కూడా చూసాము. అంటే ఈ భౌతిక ప్రకృతికి అలాగే ఆ త్రిగుణాలకు సంబంధించే ఈ కార్యాలన్నీ కూడా జరుగుతూ ఉంటాయి. కాగా ప్రపంచమునందలి సుఖ దుఃఖములను అనుభూతి చెందుటలో జీవాత్మయే బాధ్యుడని చెప్పబడింది. ఈ సుఖాలు అనుభవించడం, దుఃఖాలు అనుభవించడం, వీటిలో జీవాత్మ బాధ్యుడవుతూ ఉంటాడు. అంటే మన ఆలోచన ఎలా అయితే ఉంటుందో ఆ ప్రకృతి ఆ రకంగా మనకి వచ్చే జన్మ అనేది ఇస్తూ ఉంటుంది. ఎగ్జాంపుల్ కూడా మనం చూసాము. ఇక్కడ చూడండి, బాగా తింటూ ఉన్నాడు ఇతను, పంది జన్మ. ఇట్లా అంటే బాగా సోమతనంగా ఎక్కువ నిద్రపోవాలి అనుకునే వాళ్ళు ఉంటారు, ఒక బల్లోకం లాగా. ఇట్లా జన్మ. కొంతమంది ఏంటంటే అసలు నగ్నంగా తిరగడానికి, అంటే ఎక్కువ బట్టలు కట్టుకోకుండా, బట్టలు చుట్టుకోకుండా, లేకపోతే ఎట్లా అంటే అట్లా ఉంటూ ఉంటారు. వాళ్ళకి చెట్లలాగా. ఎందుకంటే చెట్లు బట్టలు అనేవి కూడా ఏమి ఉండవు, ఎట్లా ఉంటే అట్లా ఉంటాయి అన్నమాట. అట్లా. హరే కృష్ణ. ఇది ఎలా మనము ఈ యొక్క మొత్తం జీవరాశులు ఎన్నెన్ని రకాలుగా ఉంటాయని కూడా ఇక్కడ చూడొచ్చు. జలజానవ లక్షాణి స్థావర లక్ష విశంతి క్రమయోరుద్ధ సంఖ్యాః పక్షినాం దశ లక్షణం త్రిశల్లక్షాణి పశవః చతుర్లక్షాణి మానుషాః. ఇక్కడ చూస్తే చతుర్లక్షాని మానుషాః. చతుర్ అంటే 4 లక్షల మానుష్య జాతులు ఉన్నారని చెప్తున్నారు. మొత్తం జలచరాలేమో 9 లక్షల రకాలు, చెట్లు మొక్కలు వంటి స్థావర జీవరాశి ఏమో 20 లక్షలు, క్రిములు సరీసృపములు ఇటువంటి జీవరాశి ఏమో 11 లక్షలు, పక్షులు ఇవేమో ఒక 10 లక్షల రకాలు, పశువులు ఇవేమో 30 లక్షల రకాలు, మానవులు మాత్రం 4 లక్షల రకాలుగా ఉన్నారు. హరే కృష్ణ. మొత్తం 84 లక్షల జీవరాశులు. మీరు ఇందాక ఆ శ్లోకం చూస్తే మొత్తం 84 లక్షల జీవరాశులు వస్తాయి. అవి ఇంకా చూద్దాము. హరే కృష్ణ. ఈ పద్మపురాణంలో చెప్పున్నారనమాట. ఇదంతా కూడా వాటికి సంబంధించిన ఎలా ఏమిటి అనేది ఆ పద్మపురాణం నుంచి మనం చూస్తాము. 9 లక్షలేమో ఈ యొక్క జీవరాశులు ఉన్నాయి. ఇక్కడ చూస్తే మనం 9 లక్షలు. అదే మాతాజీ.
ప్రభుజీ ఇక్కడికి వచ్చేసరికి ఇంకా క్లోజ్ అవుతుంది ప్రభుజీ. అది ఎందుకో క్లోజ్ అయిపోతుంది మాతాజీ అది వచ్చేసరికి, లేదంటే పీపీటీ ఓపెన్ చేస్తారా? ఆ పీపీటీ వదిలేస్తున్నా ప్రభుజీ. ఆ ఆ స్లైడ్ ఒకటి వదిలేస్తున్నా ప్రభుజీ. నెక్స్ట్ ఏమన్నా ఆగుతుందని. మీ వాయిస్ లోగా ఉంది మాతాజీ. ఒకసారి ఓపెన్ చేయండి మాతాజీ. ఇక్కడ పక్కన పీపీటీ అని ఉంటుంది, అది ఓపెన్ చేయండి. లేకపోతే ఓకే ప్రభుజీ. ఇది సెట్టింగ్స్ లేదు ప్రభుజీ. ఓకే ఓకే మాతాజీ, ఇందాకదే ఓపెన్ చేయండి. ఇది మీరు సైన్ ఇన్ చేయండి. ఓకే. ఓకే మాతాజీ, మళ్ళీ బ్యాక్కి వెళ్ళి నేను పంపించాను, అదొకసారి మళ్ళీ ఓపెన్ చేయండి మాతాజీ. ఓకే ప్రభుజీ. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ రామ. వన్ మినిట్ ప్రభుజీ. హరే కృష్ణ.
ఓకే మాతాజీ, నేను ఒకసారి ట్రై చేస్తున్నాను మాతాజీ. ప్రభుజీ ఇందాక ఆల్వేస్ అని టచ్ చేశాను ప్రభుజీ పీపీటీ, అందుకు అదే వస్తుంది. ఓకే ఓకే, పర్లేదు మాతాజీ, ఇది నేను ట్రై చేస్తాను. హరే కృష్ణ. ఇక్కడ ఏం చెప్తున్నారంటే మనకి పద్మపురాణంలో చెప్తున్నారు 9 లక్షల ఇవి ఈ జలచరాలు అన్నమాట. అలాగే 20 లక్షలేమో ప్లాంట్స్, ఈ మొక్కలు ఇవి. అలాగే 11 లక్షలేమో ఇన్సెక్ట్స్, క్రిములు, కీటకాలు ఇవి. అలాగే 10 లక్షలేమో ఈ బర్డ్ లైఫ్స్, పక్షులు అన్నమాట. అలాగే 30 లక్షలేమో ఈ జంతువులు, ఇవన్నీ కూడా. అలాగే 4 లక్షలేమో మానవ జాతులు. మానవ జాతులు అంటే చాలా రకాల మానవులు ఉంటారు. ఇట్లా 4 లక్షల రకాలు. అందుకే మనిషి జన్మ అనేది దుర్లభము. దుర్లభ మానవ జన్మ సత్సంగే అంటారు. అందుకే మనం ఈ మనిషి జన్మ అనేది దుర్లభము కాబట్టి ఆ సత్సంగంలో అనేది మనం ఉండడానికి ప్రయత్నం చేస్తూ ఉండాలి. పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతిజాన్ గుణాన్ కారణం గుణసంగోస్య సదసద్యోని జన్మసు. భౌతిక ప్రకృతిలో స్థితమై ఉన్న జీవాత్మ ప్రకృతి త్రిగుణములను అనుభవించుచు జీవిత మార్గమును అనుసరించును. ప్రకృతి సాంగత్యమే జీవాత్మకు ఉన్నత మరియు అధమ జన్మలకు కారణమగును. అన్నింటికంటే మనకి ఈ ఫోటోలో మనం చూస్తే అన్నిటికంటే కింద ఆ జలచరాలు ఉన్నాయి, వాటి తర్వాత మొక్కలు, వాటిపైన ఈ పురుగులు, సరీస్వరూపాలు, పక్షులు, అట్లా వాటిపైన జంతువులు, వాటిపైన ఆఖరికి మానవ జన్మ. కానీ మానవ జన్మ అనేది ఉత్తమమైనది. అక్కడి నుండి కావాలంటే మనం భగవంతుడి వద్దకు వెళ్ళొచ్చు, స్వర్గలోకాలకు కావాలంటే అక్కడికి వెళ్ళి మళ్ళీ తిరిగి రావచ్చు, లేదంటే ఈ జంతువులు వీటిల్లో ఇక్కడిక్కడే మనం తిరుగుతూ ఉండొచ్చు. కాబట్టి ఏది మనం చేస్తామనేది మన మీద, మనం చేసే కర్మల మీద ఆధారపడి ఉంటుంది. ఉపద్రష్టానుమంతా చ భర్త భోక్త మహేశ్వర పరమాత్మేతి చ అప్యుక్తో దేహేస్మిన్ పురుష పరః. దేహంలోని ఆ సర్వోన్నత భగవానుడు కూడా ఉంటాడు. ఆయన సర్వసాక్షి, సర్వ నియామకుడు, ధరించి పోషించేవాడు, అలౌకిక భోక్త, సర్వోత్కృష్ట అధికారి మరియు పరమాత్మ అని చెప్పబడతాడు. య ఏవం వేత్తి పురుషం ప్రకృతిం చ గుణైః సహ సర్వథా వర్తమానోపి నస భూయోభిజాయతే. ప్రకృతి, జీవాత్మ మరియు ప్రకృతి త్రిగుణముల మధ్య సహచర్యముల గురించి యథార్థమును అర్థం చేసుకున్న వారు మళ్ళీ ఇక్కడ పుట్టరు. వారి ప్రస్తుత పరిస్థితి ఎలా ఉన్నా వారు విముక్తి చేయబడతారు. అంటే వాళ్ళ యొక్క తెలుసుకుంటారు ఈ భౌతిక ప్రకృతి అంటే ఏంటి, జీవాత్మ అంటే ఏంటి, ఈ ప్రకృతి త్రిగుణాల మధ్య ఉండే సంబంధం ఏంటి అని. వాళ్ళు మళ్ళీ ఈ లోకంలో జన్మించరు. ధ్యానేనాత్మని పశ్యంతి కేచిదాత్మానమాత్మన అన్యే సాంఖ్యేన యోగేన కర్మయోగేన చ పరే. కొందరు ధ్యానం ద్వారా తమ హృదయంలో ఉన్న పరమాత్మను దర్శించడానికి ప్రయత్నిస్తారు, మరియు ఇతరులు దీనినే జ్ఞాన సముపార్జన ద్వారా పొందడానికి ప్రయత్నిస్తారు. ఇంకా మరికొందరేమో ఈ విజ్ఞానమును కర్మ మార్గము ద్వారా సాధించుటకు పరిశ్రమిస్తూ ఉంటారు. అంటే మనం చెప్పుకున్నదే యోగాలు ఉన్నాయి కదా, కొంతమంది ధ్యాన యోగం ద్వారా, అలాగే కొంతమంది ఏమో జ్ఞానయోగం ద్వారా, కొంతమంది ఏమో కర్మయోగం ద్వారా. ఎవరి యొక్క ప్రయత్నాలు వాళ్ళు చేస్తూ ఉంటారు. ఇదంతా కూడా ఏదైనా కూడా మనం భగవంతుడిని చేరగడానికి ప్రయత్నం చేస్తే ఏ యోగమైనా కూడా మనం భగవంతుడిని చేరుకోవచ్చు. అన్యేత్వేవమజానంతః శ్రుత్వా నేభ్య ఉపాసతే తేపి చాతిరత్తరం త్యేవ మృత్యుం శృతిపరాయణాః. ఇంకా కొందరు ఈ ఆధ్యాత్మిక మార్గముల గురించి తెలియని వారు వాటి గురించి వేరే వారి దగ్గర విని ఆ సర్వోన్నత భగవానుని ఆరాధించడం మొదలు పెడతారు. ఇలా భక్తితో మహాత్ముల దగ్గర శ్రవణం చేయటం చేత వారు కూడా క్రమక్రమంగా ఈ జన్మ మరణ సంసార సాగరాన్ని దాటగలుగుతారు. అందుకే మనకి నవవిధ భక్తి మార్గాల్లో కూడా మొదటిది శ్రవణం, భగవంతుని గురించి వినడం. మనందరం కూడా జిజ్ఞాసులమే, అంటే తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. మనం కొన్ని రోజుల నుంచి చూస్తూ ఉన్నాము, దేవహూతి మాతకి కపిల భగవానుడు ఆయన నుంచి తెలుసుకోవడానికి ప్రయత్నం చేశారు.
పరీక్షిత్ మహారాజుకి సుఖదేవ గోస్వామి చెప్తూ ఉన్నారు భాగవతము. సూత గోస్వామికి ఆ నైమిషారణ్యంలో ఋషులు, శౌనకం ఋషులు అని చెప్తారు, వాళ్ళు 1000 సంవత్సరాలు ఒక యజ్ఞం చేద్దామని అక్కడికి వస్తారు. కానీ వాళ్ళు భగవంతుడి గురించి తెలుసుకోవడం కోసం ఆ సూత గోస్వామిని ఆశ్రయించి ఆ భాగవత శ్రవణాన్ని చేస్తూ ఉంటారు. అలాగే మన ప్రయత్నం అయితే మనం చేస్తూ ఉండాలి. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్ర క్షేత్రజ్ఞ సంయోగ తద్విద్ధి భరతర్షభ. ఓ భరతవంశీయులో శ్రేష్ఠుడా, నీవు చూచు సమస్త చరాచర ప్రాణులు ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుడి యొక్క కలయిక వలనే ఉన్నాయని తెలుసుకోనుము. అంటే దేహము అలాగే ఆ దేహాన్ని ఎరిగిన వాడు, వీటి యొక్క కలయిక ద్వారా జరుగుతూ ఉందని తెలుసుకోవాలి. అంటే ఏదైనా ఏది చేయాలంటే కూడా దానికి ఆ జ్ఞానం కావాలి. అలాగే ఆ క్షేత్రం దేహంతోనే మనం దాన్ని చేస్తూ ఉంటాము. కాబట్టి ఆ దేహాన్ని ఎదిగిన వాడు పరమాత్మ, వీటి యొక్క మిశ్రమంతోనే, అంటే వాళ్ళు కలిస్తేనే ఒక వస్తువు అనేది ఏర్పడడం, ఇదంతా కూడా జరుగుతూ ఉంటుంది ఏదైనా చేయాలంటే కూడా. సమం సర్వేషు భూతేషు తిష్టంతం పరమేశ్వరం వినశ్యత్సు వినశ్యంతం యః పశ్యతి స పశ్యతి. సమస్త ప్రాణులలో వాటి ఆత్మతో పాటుగా ఉన్న పరమాత్మను చూసిన వాడే మరియు ఆ రెంటిని ఈ నశ్వరమైన శరీరంలో అనశ్వరమైన వాటిగా చూసిన వాడే నిజంగా చూసినట్టు. అంటే సమస్త ప్రాణాల్లో కూడా ఆత్మతో పాటుగా పరమాత్మను కూడా చూడాలి మనం. అంటే భగవంతుడు కూడా అన్ని జీవులలో ఉన్నాడు. అందుకే సమం సర్వేషు భూతేషు, అంటే ఆ అన్ని భూతాలలో కూడా మనం భగవంతుని చూడగలగాలి. మరియు ఆ రెంటిని ఈ నశ్వరమైన శరీరంలో, అంటే శరీరం అనేది శాశ్వతం కాదు, అనశ్వరమైన వాటిగా చూసేవాడే. అంటే అవి ఈ జీవులు ఎవరైతే ఉన్నారో వాళ్ళు నశించే వాళ్ళు కాదు, వాళ్ళేమో శాశ్వతమైన వాళ్ళు, దేహమేమో నశించేది. అలా ఎవరైతే చూడగలుగుతున్నారో వాళ్ళు శ్రద్ధగా, అంటే కరెక్ట్ గా చూస్తున్నట్లు, వాళ్ళు నిజంగా చూస్తున్నట్లు. సమం పశ్యన్ హి సర్వత్ర సమవస్థితమీశ్వరం నహిన్యస్త్యాత్మనాత్మానం తతో యాతి పరాం గతిం. సర్వత్రా సమముగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవారు తమ మనసుచే తమను తామే దిగజార్చుకోరు. ఈ విధముగా వారు పరమపదమునకు చేరును. ఎవరైతే అందరినీ సమానంగా చూస్తారో, విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని శునిచైవ శుపాకేచ పండిత సమదర్శిన. ఏనుగులో అయినా, కుక్కలో అయినా, ఆ చండాలుల్లో అయినా, కుక్క మాంసం తినే చండాలుల్లో అయినా, బ్రాహ్మణుల్లో అయినా, బుద్ధిమంతులని ఎవ్వరిలో అయినా కూడా పరమాత్మను చూసే వాళ్ళే నిజంగా చూస్తున్నట్లు, వాళ్ళు పరమపదాన్ని చేరగలుగుతారు. ప్రకృత్యైవ చ కర్మాణి క్రియమాణాని సర్వశః యః పశ్యతి తదాత్మానం అకర్తారం స పశ్యతి. భౌతిక ప్రకృతిచే సృష్టించబడిన దేహము చేతనే అన్ని కార్యములు చేయబడుచున్నవని మరియు జీవాత్మ నిజానికి ఏ పని చేయదు అని అర్థం చేసుకున్నవాడు యథార్థంగా దర్శించువాడు. బుద్ధిమంతుడైన వాడు విభిన్న రకములతో కూడిన జీవరాశులు అన్నీ ఒకే ప్రకృతిలో స్థితమై ఉన్నట్టు చూసినప్పుడు మరియు అవన్నీ దాని నుండే ఉద్భవించినవి అని అర్థం చేసుకున్నప్పుడు వారు బ్రహ్మజ్ఞానాన్ని పొందగలుగుతారు. మనం ఈ భౌతిక ప్రకృతిలో మనం ఉండడం వల్ల ఇదంతా జరుగుతుంది, కానీ మనం మన కర్మలను నియంత్రించడానికి చూస్తూ ఉంటాము. అంటే ఎవరైనా సరే పిల్లల్ని సరిగ్గా చదవట్లేదు అంటే తల్లిదండ్రులు మొదట ఏం చేస్తారు, నువ్వు ముందు బెంచ్లో కూర్చో, లేకపోతే బాగా చదివే వాళ్ళ పక్కన కూర్చో, వాళ్ళతో సహవాసం చేయి, వాళ్ళతో ఫ్రెండ్షిప్ చేయి. అలా చేస్తూ ఉంటే నువ్వు కూడా క్లాస్లో ఫస్ట్ రాగలుగుతూ ఉంటావు. ఇట్లా చేస్తూ ఉంటారు. అలాగే మనం కూడా ఏ కర్మ చేయకుండా ఉండలేము. అంటే అసలు నేను ఇంకా ఇదేమి చేయను అని మనం విడిచిపెట్టలేము. కానీ ఆ చేసేవి ఈ సత్వగుణంలో, రజోగుణంలో, తమో గుణాలు చేస్తూ ఉంటాం కాబట్టి వాటి నుండి విడిపడి మనము చేసే కర్మలను చేయడానికి మనం ప్రయత్నం చేస్తూ ఉండాలి. అనాదిత్వాత్ నిర్గుణత్వాత్ ఇక్కడ ఇంకేం చెప్తున్నారంటే, ఓ కుంతి తనయుడా, పరమాత్మ నాశనము లేనిది, అనాది అయినది, భౌతిక లక్షణములు ఏవీ లేనిది, దేహంలోనే స్థితమై ఉన్న అది ఏమీ చేయదు మరియు భౌతిక శక్తిచే ఏమాత్రం కళంకితం అవ్వదు. అంటే పరమాత్మ నాశనం లేనిది, అది ఎప్పటి నుంచో ఉంది, ఎప్పుడూ ఉంటుంది. భౌతిక లక్షణాలు కూడా ఆ పరమాత్మకి ఉండవు.
దేహంలో ఉన్నా కూడా అది ఏమీ చేయదు. అలాగే భౌతిక శక్తిచే ఏమాత్రము కూడా అది మురికి అంటే ఆ యొక్క గుణాలకి ఆ, కలిసిపోదు. యథా సర్వగతం సౌక్ష్మ్యాత్ ఆకాశం నోపలిప్యతే సర్వత్రావస్థితో దేహే తథాత్మా లోపలిప్యతే. ఆకాశం సర్వత్రా వ్యాపించి ఉన్నప్పటికీ తన సూక్ష్మ స్వభావం కారణంగా దేనితోనూ కలియదు. అదేవిధంగా బ్రహ్మభావములో నెలకొన్న ఆత్మ దేహంలో ఉన్నప్పటికీ ఆ దేహంతో కలియదు. అంటే ఆకాశం మొత్తం కూడా వ్యాపించి ఉంది, కానీ అది దేనితో కూడా కలవదు. అలాగే ఆత్మ దేహంలో ఉన్నప్పటికీ కూడా ఆ దేహంతో కలిసి లేదు. దేహానికి విరుద్ధంగా అంటే దేహానికి అతీతంగా ఉంటుంది ఆత్మ. యథా ప్రకాశయత్యేకః కృత్స్నం లోకమిమం రవిః క్షేత్రం క్షేత్రీ తథా కృత్స్నం ప్రకాశయతి భారత. ఓ భారత, ఎలాగైతే ఒక్క సూర్యుడే సమస్త సౌర కుటుంబమును ప్రకాశింపచేయునో అలాగే ఒక్క ఆత్మయే మొత్తం శరీరాన్ని చైతన్యంగా ప్రకాశవంతంగా ఉంచగలుగుతుంది. అంటే ఎలా అయితే ఇప్పుడు ఉదాహరణకి గాలి ఒక చోట నుంచి ఒక చోటకి వీస్తూ ఉంటుంది, సముద్రం మీద వీస్తుంది, భూమి మీద వీస్తుంది, దుమ్ముతో కూడా కలిసి ఉంటుంది, కానీ వాటికి అటాచ్ అయి ఉండదు. ఆ కాసేపే ఎక్కడైతే వీస్తూ ఉంటుందో అక్కడే మళ్ళీ ఇంకొక చోట అట్లా అట్లా వెళ్ళిపోతూ ఉంటుంది. అలాగే ఈ దేహంలో ఉన్న ఆత్మ దీనికి అటాచ్ అయి ఉండదు. మన శరీరంలో ఆత్మ ఉంది అంటానికి రుజువు ఏంటి? సూర్యుడు మనకి ఎక్కడో కొన్ని కిలోమీటర్ల దూరంలో ఉన్నారు, కానీ సూర్యరశ్మి భూమికి చేరడానికి ఒక 6 నిమిషాలు 7 నిమిషాలు పడుతుందంట. అంత దూరంగా ఉన్నారు. అది కూడా చాలా స్పీడ్గా ట్రావెల్ చేస్తే ఆ లైటింగ్ అనేది అంత త్వరగా మనకి ఆ సూర్యగ్రహం నుంచి వస్తూ ఉంది. కానీ అక్కడ ఉన్నా కూడా వెలుతురు ఇక్కడ వరకు వస్తుంది. అదేవిధంగా మన ఆత్మ మన కంటి రెప్ప వెంట్రుకలోని 10,000 వంతు మాత్రమే ఉంటుంది. అంటే మనకి కనపడదు అసలు ఆ ఆత్మ అనేది, కళ్ళకి కనిపించదు. ఎలక్ట్రానిక్ మైక్రోస్కోప్ ఇటువంటి అంటే మైక్రోస్కోప్ అంటారు కదా, వాటితో చూసినా కూడా అది కనిపించదు, అంత చిన్నగా ఉంటుంది. మరి దీన్ని ఎలా తెలుసుకోవాలి? ఆత్మ అనేది ఉందా లేదా అని అంటే చైతన్యం ద్వారా. సూర్యుడు ఎలా అయితే తన కాంతిని దూర దూర ప్రాంతాలకి ఎలా అయితే ప్రసరిస్తూ ఉన్నారో ఆత్మ కూడా మనలో అది ఏవైతే మన బాడీ కదులుతూ ఉందో వీటన్నిటికీ కూడా ఆ చైతన్యమే ఆది. అంటే ఆ చైతన్యమే మూలం, ఇంకా వేరే ఏది లేదు. మనకి తెలుస్తుంది, మనం కదలగలుగుతున్నాము, ఒక పనిని చేయగలుగుతున్నాము, ఇదంతా కూడా ఆత్మ ద్వారానే, ఆ చైతన్యం ద్వారానే జరుగుతూ ఉంది. కానీ ఆత్మ అనేది ఆ శరీరాన్ని విడిచిపెట్టింది అంటే మనం అనుకుంటూ ఉంటాం ఇంతవరకు రాత్రి కూడా బాగానే ఉన్నాడు పొద్దున్నే పోయారు అని. పోయారు అంటే దాంట్లో ఉన్న ఆత్మ పోయింది ఆల్రెడీ. మరి నిజంగా మనిషి ఆ శరీరమే అయితే మరి శరీరం అక్కడే ఉంది, కానీ పోయాడు అంటారు. అంటే అక్కడ బాడీ అయితే ఉంది, నిజమైన ఆత్మ చైతన్యం అనేది లేదు కాబట్టి అది శవం అయిపోయింది. అందుకే మనం ఈ మైక్రోస్కోపుల ద్వారా కానీ వీటి ద్వారా మనం చూడలేము, భగవంతుని కానీ ఆత్మని కానీ తెలుసుకోలేము. కేవలము మనకి ఈ ఆధ్యాత్మిక జ్ఞానం ఏదైతే ఉందో దాని ద్వారా మాత్రమే మనం ఈ యొక్క ఆత్మ ఏమిటి, పరమాత్మ ఏమిటి అనే దాన్ని మనం తెలుసుకోగలుగుతాము. క్షేత్ర క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞాన చక్షుషా భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. దేహం అంటే క్షేత్రమునకు దేహము నెరుగు క్షేత్రమునకు గల భేదమును జ్ఞానచక్షువులచే గమనించి భౌతిక ప్రకృతి నుండి విముక్తి పొందే పద్ధతి తెలిసిన వారు పరమ పదమును చేరుకుంటారు. ఎవరైతే ఈ శరీరానికి దానికి అధిపతి అంటే భగవంతుడి గురించి తెలుసుకుంటారో వాళ్ళు ఈ మొత్తం అంటే జన్మ మృత్యు జరా వ్యాధి అనే ఈ చక్రం నుండి బయటపడగలుగుతారు. గమ్యం అనేది చాలా ముఖ్యం, దాన్ని మనం తెలుసుకోవాలి. దాన్ని బట్టి మనం ఏం చేయాలి, ఎలా చేయాలి అనేది ప్లాన్ చేసుకుంటాం. మనకి గమ్యం అనేది తెలియకపోతే ఇప్పుడు ఏదైనా గేమ్ ఆడుతూ ఉన్నారు, ఇక్కడ మనం చూస్తే ఒక గేమ్ ఆడుతూ ఉంటే దానికి ఎండ్ అంటే ఆ పాయింట్కి మనం చేరుకోవడానికి స్పీడ్గా గేమ్ ఆడుతూ ఉంటాము. అలాగే మన గమ్యం ఏంటి అనేది మనం తెలుసుకుని దానికి సంబంధించినట్లుగా మనం మన కర్మలు అనేవి చేస్తూ ఉండాలి. మనం ఇట్లా చూస్తూ ఉంటాము. ఒక నిమిషం. అంటే మనం ఎట్లా చూస్తూ ఉంటామంటే నా స్నేహితుడు 3 ఇళ్ళు కట్టాడు, లేకపోతే అతనికి కారు ఉంది నాకు లేదు, ఇట్లా నేను ఒక ఇల్లు కూడా కట్టలేకపోయాను, నాకు ఒక కారు కూడా లేదు, వాళ్ళకి కార్లు ఉన్నాయి, లేకపోతే అంబానీ దగ్గర ఇంత డబ్బు ఉంది అది నాకు లేదు, ఇట్లా మనం ఆలోచిస్తూ ఉంటాము.
హరే కృష్ణ. ఒక్క నిమిషం. మనం ఎలా ఆలోచిస్తూ ఉంటామంటే మన మన జ్ఞానం ఉన్న దేనికి దాన్ని యూజ్ చేస్తూ ఉండము. ఎందుకంటే అదంతా ఈ జన్మ దాకా మాత్రమే పనికొస్తూ ఉంటుంది. ఎటువంటిది నాకు ఇది కావాలి, అది కావాలి అని ఆలోచిస్తూ ఉంటాము. ఇంకా కారు కొనాలి, ఇల్లు కొనాలి, లేకపోతే వాళ్ళ దగ్గర చాలా డబ్బుంది, నాకు ఇంకా లేదు, నేను కూడా డబ్బు కావాలి. ఇటువంటివన్నీ కూడా ఆలోచిస్తూ ఉంటాము. కానీ ఈ జ్ఞానం అంటే ఈ డబ్బు సంపాదించే జ్ఞానము మనకి ఈ జన్మ వరకు మనం ఎంత సంపాదించినా కూడా మనకి అది ఈ జన్మ వరకి ఉపయోగపడుతుంది. అలాగే శాస్త్రాల్లో ఏం చెప్తారు అంటే ఎవరికైతే ఒక ఇల్లుంది, ఆ ఇల్లు పైన వారికి ఎక్కువగా ఆశ ఉంటే వాళ్ళ యొక్క అంటే ఆ ఆశ వల్ల వాళ్ళు ఆ ఇంట్లో ఒక బలిలాగా పుడుతూ ఉంటారు. అంటే ఆ మోహంతో ఉన్నారు. ఆ ఇంటి మీదే మోహంతో ఉన్నారు. నేను కష్టపడి కట్టాననుకుంటూ ఉంటారు. ఇట్లా అన్నమాట. ఆ ఇంట్లో ఉండే ఏదన్నా ఒక పిల్లిగానో ఎట్లాగో జన్మిస్తూ ఉంటారంట. కాబట్టి ఆ జీవి మాత్రం ఆ ఇంటిని వదిలిపెట్టకుండా ఎలా అయితే ఉంటుందో, అలాగే మనం కూడా ఇంకా ఇంకా కోరికలను పెంచుకుంటూ పోతే మనకి వాటికి సంబంధించిన జన్మలే అని మనం ఇందాక గడిచిన శ్లోకాల్లో చూసాం. అంటే ఎలా అయితే మనం ఏవే కోరికలైతే ఉన్నాయో అలా మనకి వాటికి సంబంధించిన దేహాన్ని మనం తీసుకుంటూ ఉంటాం. కాబట్టి మనం ఏం తెలుసుకోవాలి? అసలు భగవంతుడిని మనం గమ్యంగా పెట్టుకోవాలి. భగవంతుని ఎలా చేరుకోవాలనేది. అలాగే మనకి ఉన్న సమస్య ఏంటి? జన్మ, మృత్యు, జరా, వ్యాధి. దీనిని మనం దాటగలగాలి. ఇంకా ఆధ్యాత్మిక, అది దైవిక, అది భౌతిక క్లేశాలు. ఈ తాపత్రయం. త్రయం అంటే 3. ఈ తాపత్రయం నుంచి మనం కూడా బయటపడాలి. దీనికి మరి మార్గం ఉందా అంటే ఉంది. మనం భగవంతుడిని తెలుసుకోవడం, ఏం చేసినా భగవంతుడి కోసం చేస్తూ ఉండడం. అందరికీ ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృంద్ की जय. नमः।